김치냉장고 LG 디오스 김치톡톡 217의 뚜껑형 투도어는 신선한 김치를 오랫동안 맛있게 보관할 수 있는 최고의 선택입니다. 독보적인 김치 저장 기술로 김치의 신선도를 유지하며 특허받은 김치톡톡 기능이 김치의 발효와 숙성을 최적화해 깊은 맛을 선사합니다. 넉넉한 용량과 세련된 디자인으로 주방 인테리어와 조화를 이루며 방문 설치 서비스로 간편하게 설치까지 책임집니다. 신선함과 맛을 동시에 챙기고 싶은 분들에게 강력 추천하는 프리미엄 김치냉장고입니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.